메리 크리스마스, 뮤리야. 메리 크리스마스. 초리야, 너는 크리스마스 선물로 뭘 받고 싶어? 장난감 자동차. 어제부터 산타 할아버지만 기다리고 있어. 빨리 산타 할아버지가 오셔서 크리스마스 선물을 주셨으면 좋겠다. 맞아, 산타 할아버지가 타고 다니시는 썰매를 본 것 같기도 한데. 산타 할아버지다. 산타 할아버지, 안녕하세요. 그래 얘들아, 안녕. 반갑구나. 여기서 뭐 하고 계세요? 아이들에게 선물을 전달하려고 썰매를 타고 이동 중이었는데 글쎄 썰매가 망가져버리는 바람에 선물을 주러 가지 못하고 있단다. 혹시 너희들이 나를 도와줄 수 있겠니? 당연하죠. 저희가 썰매 고치는 거 도와드릴게요. 고맙구나. 나는 그동안 없어진 선물이 있는지 확인해 봐야겠어. 아, 그리고 이 사진을 보면서 고치면 더 쉬울 거란다. 감사합니다. 저랑 초리만 믿으세요, 산타 할아버지. 눈 위에 부서진 썰매 조각들이 떨어져 있어. 하나씩 가져와서 블록으로 같은 모양을 만들자. 썰매 가장 아래에 파란 조각부터 가져올까? 좋아. 이 조각은 어디 놔야 할까? 여기 있는 썰매 왼쪽 날이랑 똑같이 생겼네. 그럼 왼쪽에 파란색 조각부터 놓고 나머지 조각들도 비교해보자. 반대편 날도 있어야겠지. 사진으로 보니 남색 조각 같아. 날 사이에 올라간 손잡이는 조각 2개가 합쳐진 것 같은데? 저건 주황 블록 3개짜리 조각이네. 맞아. 그리고 그 위에 빨간 조각을 올리면 되겠다. 산타 할아버지가 썰매에 앉으실 부분은 보라색, 하얀색이네. 넓은 걸 보니까 아까 6개씩 있던 보라 조각, 하얀 조각이겠지? 산타 할아버지가 팔에 올리실 부분은 노란색이야. 어떤 조각일까? 뒤에 주황 블록도 있는 걸 보니까 주황 블록, 노란 블록이 섞인 조각을 알맞게 올린 것 같아. 주황 블록 위에 초록 블록이 올려져 있어서 못 볼 뻔했네. 차례대로 올리자. 산타 할아버지, 저희가 썰매를 고쳤어요. 고맙구나 얘들아. 다시 멋진 썰매를 탈 수 있겠어. 저희도 선물 기다리고 있을게요. 그래, 메리 크리스마스. 겨울이라서 집이 너무 춥다. 따뜻한 벽난로가 있다면 좋을 텐데. 맞아. 벽난로에 불을 켜면 집안이 따뜻해질 거야. 그럼 우리가 블록으로 벽난로를 만들까? 좋은 생각이야. 내가 블록을 가져올게. 벽난로 밑부분부터 만들자. 노란 블록 하나를 놓고 초록 블록 5개를 옆으로 길게 붙여. 그리고 그 끝에 노란 블록을 똑같이 놓는 거야. 노란 블록 옆으로 파란 블록 4개를 붙이고 반대편도 똑같이 붙여줘. 벽난로 기둥을 만들 차례야. 파란 블록 안쪽으로 하얀 블록 1개를 붙이고 그 위로 3개를 쌓아 올리자. 반대쪽도 똑같이 했어. 두 기둥 아래쪽에 보라 블록 3개를 붙여서 연결할게. 위쪽도 연결해야지. 하얀 블록 맨 위에 보라 블록을 하나씩 올려. 그 사이에 보라 블록 3개를 붙이면 돼. 벽난로 윗부분을 더 튼튼하게 만들자. 남색 블록 7개를 쭉 쌓는 건 어때? 보라색이랑도 잘 어울려. 멋진 벽난로야. 그럼 이제 불을 만들 차례야. 먼저 아래에 보라색 블록 가운데에 노란 블록 하나를 넣고 그 옆도 이렇게 붙이는 거야. 노란 불씨가 만들어졌네. 빨간 블록 5개를 사용해서 노란 불을 감싸주자. 진짜 불 같다. 앞에도 하나 더 만들까? 좋아. 바로 앞에 노란 블록을 하나 올리고 빨간 블록으로 감싸주면
작은 불도 완성! 벽난로 완성! 벌써 따뜻하다. 벽난로에 불을 켜니 정말 따뜻하다. 그러게, 벽난로를 만들길 잘했어. 덕분에 더 이상 춥지 않네. 밖은 추우니까 우리 벽난로가 있는 집 안에서 놀자. 그래,